เอฟซีธิดาลาวเตรียมตัวให้พร้อม เพราะตอนนี้ล่อมุ่นออกจากที่พัก มุ่งหน้าไปที่เวทีใหญ่อลังการโชว์ งานนี้จะไปปะทะกับไผ เหตุการณ์หลังเวทีจะเป็นแนวใด คลิปนี้เจบ่าวลาวจะนำพาทุกคนไปวิเคราะห์ สวัสดี สบายดี เอฟซี แฟนคลับทุกท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้ว คลิปนี้ช่วงค่อยค่ำยามแลง จบคลิปนี้เจบ่าวลาวก็จะลงไปหดผักหดหมี่ แล้วก็จะไปกินหมากไม้หรือว่าผลไม้ป่าที่มันแปลก ถ้าเป็นคนอีสานฮู้ 100 เปอร์เซ็นต์ ถ้าเป็นพี่น้องทั้งกรุงเทพฯ ทั้งภาคใต้ก็คงจะบ่ฮู้ ผลไม้ชนิดนี้มันเป็นเม็ดน้อยๆ ตอนบ่ทันสุกเป็นเม็ดสีเขียวๆ แต่ถ้ามันสุกมันแก่มาจะเป็นเม็ดสีแดงๆ หรือว่าสีแดง สีแดงซ้ำ สีแดงก่ำ ภาษาลาวว่า เอิ้นว่าหมากหนามคอบบ้านเจบ่าวลาวนะ แต่คนในเวียงจันทน์เขาเอิ้นว่าหมากเล็บแมว คนไทยก็น่าจะเอิ้นคือกันหรือบ่ แซ่บๆ ยามนี้มันสุกเต็มเครือแล้วท่านผู้ชม เอิ้นว่าเครือ เอิ้นว่าต้น แล้วมันเป็นหนามๆ เนาะ มา กลับคืนเข้ามาสู่หัวข้อหลักของพวกเฮา เป็นไปเป็นมาคือแนวใด มื้อเช้านี้ก็ได้เฮ็ดข่าวแล้ว มื้อวานนี้ก็เฮ็ดแล้วเกี่ยวกับงานคอนเสิร์ตของอลังการโชว์มื้อนี้ ก็คงจะบ่มีอิหยังแปลก เพราะว่าเป็นเวทีเดิมที่เคยขึ้นแล้ว แต่ว่าแปลกก็คือแปลกสถานที่ งานนี้ทางลุงใหญ่เสียงวิหค เพิ่นติดต่อมาหาพ่อภูศรีวิไลเอง ต้องการยืมตัวน้องธิดาลาวเข้าไปช่วยการช่วยงานเนาะ เพราะว่าวงอลังการโชว์นี่เป็นวงน้องใหม่ กระแสก็ยังบ่ทันโด่งทันดัง ยังบ่ทันมีส่ำกับวงอื่นๆ เทื่อ เพราะฉะนั้นจึงจำเป็นเนาะ แล้วก็บวกกับน้องธิดาลาวก็ถามว่ามีกระแสโด่งดังหลายบ่ ก็บ่หลาย อลังการโชว์ก็ตั้งใหม่ น้องธิดาลาวก็เป็นศิลปินใหม่ ใหม่กับใหม่ ต่างฝ่ายต่างมีกระแสหน่อยหนึ่ง เวลาเอาไปเข้าหากัน เวลาไปขึ้นเวทีร่วมกัน มันก็จะกลายเป็นมีกระแส อลังการโชว์ก็จะเพิ่มกระแสให้น้องธิดาลาว น้องธิดาลาวก็จะไปเพิ่มสีสันให้กับอลังการโชว์ อันนี้น่าจะเป็นสาเหตุหลักที่เฮ็ดให้ทางอลังการโชว์เขาเจ้าเอิ้นใช้การใช้งานน้องธิดาลาวอยู่เป็นประจำเป็นประจำ อีกอย่างหนึ่งก็ลุงใหญ่ก็อาจจะเสียดาย คันถ้าหากว่าบ่มีคนต่อยอดให้กับน้องธิดาลาว บ่มีเวทีให้น้องได้ขึ้น เสียดายความรู้ความสามารถ อายุส่ำนี้ แต่มีความรู้ระดับนี้ ลุงใหญ่ก็เลยเมตตาสงสาร เอิ้นใช้การใช้งานเป็นประจำนั่นเอง อันนี้สำหรับข้อยคิดว่าแนวนี้นะ ตอนนี้กำลังนั่งรถไปเป็นที่เรียบร้อยแล้ว อยู่ในระหว่างทาง ไปฮอดหน้างานก็คงจะช่วงมืดๆ หน่อยหนึ่ง ไปแต่งตนแต่งโตแต่งนอกแต่งหน้า ก็คงจะได้ขึ้นช่วงประมาณ 1 ทุ่ม 2 ทุ่มละมั้ง ท่านผู้ชม เอฟซี แฟนคลับเนาะ รายละเอียดอยากให้ทุกคนไปชมวินาทีครอบครัวศรีวิไลนั่งอยู่ในรถและกำลังเดินทาง ต่างคนมีใบหน้าเบิกบานม่วนซื่นยิ้มแย้มแจ่มใส ยินดีปรีดากับงานครั้งนี้ จะได้ขึ้นเวทีใหม่อีกครั้งหนึ่ง ไปชมภาพบรรยากาศแล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป กำลังเดินทางไปที่อำเภอสำโรงนะครับ ผุ่นเบิ่งสาวๆ ทั้งหลัง แต่ละอีนางอันหนึ่งอยู่ไส โอ้ สวัสดีค่ะ เฮ็ดอิหยังล่ะนั่นน่ะ กินแป้ง กินแป้ง อ๋อ มันหักความเอียออกที่กินขั้นหลาย โอ้ย ว่ามันหักออกไหม หนูนอนกินได้ไหมคะ โอ้ย อย่าไปนอนกินนะลูก มันจะติดหลอดลมนะ ไม่ได้ ห้ามนอนกิน รู้สึกว่านอนกินแล้วมันไม่ลงท้องเลย ไม่ใช่เสือนอนกิน ไปใส่ เปรี้ยวไปทางอื่น สอดกระมวลกับแม่ก็อยู่ร่วมก่อน ให้หนูเข้ากล้องนะ ระวังมันไหลออกหูดังนะ เอาเขาซะ มา ออกมา เป็นว่าอยู่หั่นน่ะ เอา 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 บัดนี้ เอา แต่ย่านแต่ยับปวดปวดปวดเข้มขอน คืออีหยัง อันนี้หัก อันนี้หัก ว่าไม่เจ็บพอดี เอาบอกพี่น้องดู เอาพากันบอกพี่น้องดูว่าเฮาสิไปไส ไปเฮ็ดหยัง มื้อนี้ สวัสดีค่ะ มื้อนี้สิพาลินหน่อยไปคอนเสิร์ตที่คอนเสิร์ตอลังการโชว์นะคะ ที่อำเภอสำโรง อำเภอสำโรง จังหวัดอุบลราชธานี ฟรีเด้อ ฟรีเด้อ มื้อแลงน่ะ ชมฟรี ฟรีค่ะ แนะนำก่อน แนะนำอันนี้ สวัสดีค่ะ สวัสดีค่ะ โอ้ สวัสดีครับ โอ้ สวัสดีครับ สวัสดีครับ มื้อนี้กลับไปถิ่นผู้บ่าวเคเด้อมื้อนี้ อำเภอสำโรงครับ ระวัง ระวังเด้ ย่างระวังนะเด้อ แต่ว่าที่สำคัญอย่าย่างใกล้ผมเด้อ ผู้ใดก็ได้ ระวังถืกลูกหลงนำเขาเด้อ ไปหยังก่อนมื้อแลง ไป ไปงานครับ ไปงานครับ นี่บ้านไปเอายาไหม อ๋อ ไปงานที่อำเภอสำโรงครับ ที่ว่าการอำเภอสำโรง บ้านเป็นยาเบิดไปเอายาซะแล้ว อ่ะ น้องปราด สวัสดีค่ะ ครับ สวัสดีค่ะ หิวอยู่เนาะ ไปทางไหนก็หิว อันขนมอยู่จ้ะ เออ อันที่หิวก็คือมันเป็นคนกินเก่งเนี่ย เออ หิวไว้ซื่อ ย่านมันเหี่ย เพราะอุ่นใจ แม่นเพราะอุ่นใจนะคะ เอามาเลี้ยงนะคะ มาให้กำลังใจเด้อค่ะ นี่แหละ จะขึ้นเวทีนะคะ ชมฟรีนะคะ ชมฟรี ชมฟรีค่ะ อลังการโชว์เด้อหมดแล้ว แม่นค่ะ ฟังแต่ซื่อก็เหลือกินละ อลังการโชว์ อลังการโชว์นะคะ ชมฟรีค่ะ ผู้ที่ไปบ่ถืกก็ทักมาถาม ไปบ่ถืก แม่นค่ะ ไปบ่ถืกเนาะค่ะ ถ้ามื้อแลงนี่เพิ่นบอกว่ามื้อแลงเยอะมากนะ ที่จะไปให้กำลังใจธิดาลาวเยอะมากเลย โอ้ ใจธิดา อ้าว ใช่ครับ จ้า สวัสดีค่ะ เช็คเบิ่งแล้ว เอฟซีธิดาลาว หัวหยังหัวหยังแต่เนาะ หลายครับหลาย ไปให้กำลังใจได้ด้วยค่ะ เอิ้นพี่น้องนั่นที่ลูก เอิ้นพ่อเอิ้นแม่ พากันมาให้กำลังใจน้องธิดาลาวแล้วก็บ้านสีแล้วนำเด้อค่ะ อยู่ที่อำเภอสำโรง จังหวัดอุบลราชธานีนะคะ ที่ว่าการ ชมฟรีนะคะ ที่ว่า โอ้ย จะยาวเนาะ โอ้ สิไปว่าอำเภอสำโรงซื่อมันก็หลายเนาะ มันก็กว้างเนาะ ที่ว่าการอำเภอสำโรง ที่ว่าการอำเภอสำโรงนะคะ มาให้กำลังใจได้ด้วยค่ะ ผู้ใดอยู่ไกลอยู่ไกล ผู้ใดอยู่ใกล้ก็มานะคะ ผู้ใดอยู่ เห็นบ่ทุกคน เอิ้นซื่อว่าศิลปิน เอิ้นซื่อว่าเป็นหมอลำ คันถ้าบ่มีงานเข้ามา คันถ้าบ่มีเวทีให้ขึ้น มันก็คงจะเป็นเรื่องเศร้า บางคนก็ถึงขั้นหน้าลา บ่อยากออกจากบ้านเลยแหละ เออ คันว่ามีการมีงานเข้ามาเป็นประจำ เป็นประจำ ชีวิตชีวามันก็เบิกบานม่วนซื่น ไปไสมาไสก็คือว่าเก่งกล้าหน้าบาน สามารถย่างเอกอ้าง เอกองค์ทะนงโตว่า เออ เฮาเป็นหมอลำคนหนึ่ง เออ อาชีพเฮาคือหมอลำ แต่คันถ้าขึ้นซื่อว่าเป็นนักร้องเป็นหมอลำ แต่ว่าการงานบ่มีก็ โอ้ย ก็อยากหน้าลา ก็อยากอายคนอื่นอยู่ได๋เนาะ เพราะฉะนั้นแล้วเฮาจะเฮ็ดแนวใด อยากให้น้องธิดาลาวมีการมีงานอยู่ตลอดเวลา เฮาต้องพากันซัพพอร์ต เออ ซัพพอร์ตแนวใด พากันกดไลค์ กดแชร์ กดติดตาม สนับสนุนทุกคลิป เออ ทุกโพสต์ที่เกี่ยวข้องกับตัวน้องธิดาลาว แชร์ไป คันเจ้าเห็นแล้วเจ้าบ่แชร์ เจ้าก็จะได้เห็นเพียงแต่คนเดียวของเจ้า ถ้าเจ้าแชร์ไป หมู่เพื่อนของเจ้าอยู่ในแอปฟ้า เป็นพันสองพัน เขาก็จะได้เห็นนำ เขาจะได้เห็นนำแล้ว เขาก็จะติดตาม จะติดตามแล้วก็ติดอกติดใจแล้วก็จะแชร์ตื่ม เขาแชร์ตื่ม เอฟซี แฟนคลับ หมู่เพื่อนเขาก็จะฮู้ตื่มๆๆ กัน หลังจากนั้นคนฮู้จาก 100 เป็นพัน จากพันเป็นหมื่น จากหมื่นเป็นแสน กระแสของน้องก็จะโด่งดังขึ้น ดังขึ้น ดังขึ้น และเป้าหมายที่พวกเราตั้งเอาไว้คืออยากให้น้องมีชื่อเสียงเนาะ แล้วก็สร้างอาชีพหมอลอกหมอลำนี่ สามารถให้น้องไปดูแลครอบครัวได้ อันนี้คือเป้าหมายของพวกเราได๋ เพราะฉะนั้นแล้วพวกเราจึงช่วยกันสนับสนุนซุกยู้ คือเจบ่าวลาวกล่าวมาบางกี้เนี่ย ไผมีเงินมีคำก็ซัพพอร์ตเป็นมาลัย ไผบ่มีเงินบ่มีคำก็ซัพพอร์ตโดยการกดไลค์กดแชร์ข่าวๆ เกี่ยวกับน้องธิดาลาวนั่นเอง ท่านผู้ชม มันง่ายๆ บ่ได้ยากได๋ บ่ได้ยากเลย มันอยู่เพียงแต่ปลายมือของเอฟซี แฟนคลับเท่านั้น เออ เอ้า คลิปนี้ก็น่าจะฝากฝังกันเอาไว้ส่ำนี้แหละ ตะเว็นตกดินแล้วล่ะ เดี๋ยวไปฮีบเกือเป็ดเกือไก่เบิ่งคอกกบ แล้วก็สิฮดน้ำ แล้วก็สิลงกินผลไม้ป่าอยู่หลังบ้าน ท่านผู้ชม เอฟซี แฟนคลับ ฝากคลิปนี้เอาไว้นำอ้อมอกอ้อมใจเอฟซี แฟนคลับ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี